హలో ఫ్రెండ్స్, ఎవరైనా మన ఛానల్ ఫస్ట్ టైం చూస్తుంటే తప్పకుండా సబ్స్క్రైబ్ చేసి పక్కన బెల్ ఐకాన్ అయితే యాక్టివేట్ చేసుకోండి. అలాగే మీరు స్క్రీన్లో చూసినట్టయితే ఓన్లీ 3% మెంబర్స్ అయితే మన ఛానల్ సబ్స్క్రైబ్ చేస్తారు, మన వీడియోస్ చూస్తున్న వాళ్ళు. సో తప్పకుండా సబ్స్క్రైబ్ చేసి అలాగే నాకు ఒక లైక్ కానీ కామెంట్ చేయండి ఫ్రెండ్స్. సో అది నాకు ఒక చిన్న బూస్టప్ లాగా ఉంటుంది. ఈ వీడియో చూసుకుంటే కొంచెం లెంతీగానే వచ్చిందండి, కానీ ఈ వీడియోలో మొత్తం మీకు అన్బాక్సింగ్, ఇన్స్టాలేషన్, అదేవిధంగా ఆడియో శాంపుల్స్ అన్నీ ఒకే వీడియోలోనే ఉన్నాయి. సో తప్పకుండా లాస్ట్ వరకు అయితే చూడండి ఫ్రెండ్స్. హలో ఫ్రెండ్స్, దిస్ ఆదిత్య అండ్ వెల్కమ్ టు అవర్ ఛానల్ ఫ్రెండ్స్. వీడియో చూసుకుంటే కార్ మ్యూజిక్ సిస్టమ్ గురించి అయితే మాట్లాడుకుందాము. సో కార్ మ్యూజిక్ సిస్టమ్ అంటే మీకు అందరికీ తెలిసే ఉంటుంది కదా, మనకు స్టాక్ యూనిట్ ఉంటుంది. ఎవరికైనా స్టాక్ యూనిట్ వద్దనుకుంటే మనం దాన్ని అప్గ్రేడ్ చేసుకోవచ్చు అనమాట. సో అప్గ్రేడ్ చేసుకోవడంలో మొత్తం 3 టైప్స్ ఉంటాయండి. ఫస్ట్ టైప్ వచ్చి మనం యాంప్లిఫైర్ యూస్ చేసుకోవచ్చు. 4 ఛానల్ యాంప్లిఫైర్ యూస్ చేసి మనం ఆ 4 ఛానల్ యాంప్లిఫైర్ని మన కార్ డోర్స్ ఉంటాయి కదండి, ఆ కాంపోనెంట్ స్పీకర్స్లో 2 స్పీకర్స్కి అయితే కనెక్షన్ ఇచ్చుకోవచ్చు అండి. 4 ఛానల్ యాంప్లిఫైర్ 2 స్పీకర్స్ ప్లస్ ఒక సబ్వూఫర్ని అయితే యూస్ చేసుకోవచ్చు మనం 4 ఛానల్ యాంప్లిఫైయర్లో. సో ఇది ఒక మెథడ్ అండి. సో ఇంకో మెథడ్ చూసుకుంటే మనం మీకు ఇంకా ఎక్కువ పవర్ కావాలనిపిస్తే అప్పుడు మీరు ఏం చేయాలంటే ఒక 4 ఛానల్ యాంప్లిఫైర్ తీసుకోవాలి, అదేవిధంగా ఒక మోనో యాంప్ తీసుకోవాలి అండ్ ఒక సబ్వూఫర్ తీసుకోవాలన్నమాట. సో ఈ 4 ఛానల్ యాంప్లిఫైయర్ని ఏం చేయాలంటే మన డోర్స్ ఉంటాయి కదా, కార్ డోర్స్లో 4 కాంపోనెంట్ స్పీకర్స్కి అయితే 4 ఛానల్ యాంప్లిఫైర్ని కనెక్షన్ ఇవ్వాలండి. ఈ మోనో యాంప్ని చూసుకుంటే మోనో యాంప్ని ఓన్లీ సబ్వూఫర్కి మాత్రమే కనెక్షన్ ఇవ్వాలండి. అప్పుడు చూసుకున్నట్టయితే మాకు మ్యాక్సిమం అవుట్పుట్ అనేది వస్తుంది. సో మీరు సపరేట్గా యాంప్లిఫైర్ తీసుకొని కనెక్ట్ చేసుకోవచ్చు, లేకపోతే సపరేట్ యాంప్లిఫైర్ అండ్ మోనో యాంప్ 2 తీసుకొని కనెక్ట్ చేసుకోవచ్చు అనమాట. అది మీ చాయిస్ అండి, మీ బడ్జెట్ అండ్ మీకు కావాల్సిన మ్యూజిక్ సాటిస్ఫాక్షన్ బట్టి మీరు చూస్ చేసుకోవచ్చు. అండ్ ఇంకొకటి వచ్చి మన ముందుంది కదండి ఇప్పుడు పోయినర్, దీంట్లో చూసుకుంటే మొత్తం ఇన్బిల్ట్ అండి. ఇది సబ్వూఫర్ ప్లస్ యాంప్లిఫైర్ ఇన్బిల్ట్ వస్తుంది. ఎవరికన్నా బడ్జెట్ లేకపోతే స్పేస్ సేవ్ చేసుకోవాలనుకుంటే మీరు సింపుల్గా ఇలాంటివి తీసుకోవచ్చు. ఒకవేళ ఇలాంటిది వద్దంటే మీరు సపరేట్ యాంప్ తీసుకొని సపరేట్ సబ్వూఫర్ తీసుకొని 2 కనెక్ట్ చేసుకోవచ్చు అండి. సో మీ ఇష్టం అండి, మీ బడ్జెట్ అండ్ మీ మ్యూజిక్ సాటిస్ఫాక్షన్ బట్టి మీరు తీసుకోవచ్చు అనమాట. ఇవి కాకుండా అండర్ సీట్ సబ్వూఫర్స్ అని ఉన్నాయి. సో అవి కూడా తీసుకుంటే మీకు చాలా స్పేస్ అయితే సేవ్ అవుతుంది, కానీ వీటిలో ఉన్నంత పవర్ దాంట్లో అయితే ఉండదండి. జస్ట్ మీరు ఎంజాయ్ చేయొచ్చు అంతే, కానీ వీటిలో ఉన్నంత పవర్ అయితే వాటిలో ఉండవు. సో ఇప్పుడు డైరెక్ట్గా అన్బాక్సింగ్కి వెళ్ళిపోదామండి. జస్ట్ ఇప్పుడు ఫ్లిప్కార్ట్ నుంచి ఈ కొరియర్ అయితే వచ్చింది. జస్ట్ పైన ప్యాకింగ్ ఏం లేదు, జస్ట్ కవర్ ర్యాప్ చేసి పంపించారు. బాక్స్ కూడా అక్కడక్కడ డ్యామేజ్ ఉంది, లోపల కాంపోనెంట్స్ ఏమి డ్యామేజ్ అవ్వకుండా ఉంటే చాలు. మీకు కావాలంటే మీరు బయట కూడా ఇన్స్టాల్ చేయించుకోవచ్చు. వాళ్ళు అరౌండ్ ఒక 500 రూపీస్ ఇన్స్టాలేషన్కి తీసుకుంటారు. అండ్ ఈ బాక్స్లో చూసుకుంటే మనకు మ్యాక్సిమం అన్ని వైర్స్ ప్రొవైడ్ చేస్తారు, కానీ మనకు RCA కేబుల్ అయితే ప్రొవైడ్ చేయరు. RCA కేబుల్ మనం బయట తీసుకోవాల్సి వస్తుంది, అదొక 500 రూపీస్ అవుతుంది. సో మీరు బయట ఇన్స్టాల్ చేసుకున్నట్టయితే 500 + 500 1000 రూపీస్ అయితే అవుతుందండి. బట్ మీరు RCA కేబుల్ కూడా తప్పనిసరిగా ఉండాలి ఇది ఇన్స్టాల్ చేసుకోవాలంటే. సో ఇప్పుడు డైరెక్ట్గా అన్బాక్సింగ్కి వెళ్ళిపోదామండి. లోపల స్పీకర్ ఏమాత్రం ఉందో చూడాలి, ఏమవకుండా ఉంటే పర్లేదు. జస్ట్ ఫ్లిప్కార్ట్లో బుక్ చేశాను కాబట్టి ఇలా ఉంది. అమెజాన్లో బుక్ చేస్తుంటే కొంచెం నీట్గా పంపించి ఉంటారేమో. సో ఇప్పుడు స్పీకర్ని అయితే బయటకు తీద్దాము. మొత్తం పీస్ అయిపోయింది అసలు. సో ముందుగా ఇక్కడ బాక్స్ పైన చూసుకుంటే మనకు బ్రాండింగ్ ఉంది. మ్యాక్సిమం పవర్ వచ్చి వీళ్ళు 1300 వాట్స్ అయితే ఇచ్చారు. దీని ఒక సైజ్ వచ్చి 30 సెంటీమీటర్స్ అని చెప్పారు. సో సేమ్ 30 సెంటీమీటర్సే ఉంది, కానీ కొంచెం నేను అనుకున్న దానికంటే కొంచెం పెద్దగానే ఉంది. దీని ఒక మోడల్ నెంబర్ చూసుకుంటే TS-WX300A అండి. సో దీంట్లో 2 టైప్స్ ఉన్నాయి. ఒకటి వచ్చి ఇలాంటి బాక్స్ టైప్ వస్తుంది, ఇంకొకటి వచ్చి మనకు సిలిండ్రికల్ షేప్లో వస్తుందండి, ట్యూబ్ టైప్, పాస్ ట్యూబ్ టైప్ అది. సో ఇక్కడ ఇచ్చారు మనకి, ఇది వచ్చి క్లాస్ D యాంప్లిఫైర్ ఇన్బిల్ట్గా వస్తుంది. ఇందులో మనకి ఇక్కడ MRP చూసుకుంటే 14,850 అని ఇచ్చారు. నాకు తెలిసి స్పీకర్ 2 ఇయర్స్ ముందు దీని ఒక రేట్ చూసుకున్నట్టయితే
నాకు గుర్తుండి అరౌండ్ 7,500 అయితే ఇది అమెజాన్లో అవైలబుల్గా ఉంది. బట్ ఇప్పుడు ఎందుకు అంత రేట్స్ పెంచారేమో అర్థం అవ్వట్లేదు. మనకు ఇంకా ఏదైనా ఆఫర్స్ ఉన్నప్పుడు తీసుకోవాల్సిందే. ఆఫర్స్ ఉన్నప్పుడు తీసుకుంటే మనకు ఒక అరౌండ్ 8,000 కలా అయితే వస్తుంది. సో ఇంక ఇప్పుడు బాక్స్లో ఇంకేమేమి ఇచ్చారు చూద్దాము. స్క్రూస్ ఇచ్చారు. స్క్రూస్తో పాటు వారంటీ కార్డ్ ఒకటి ఉంది అండ్ వైరింగ్ కిట్ ఉంది. అండ్ ఇది స్పీకర్స్ సబ్వూఫర్ని మౌంటింగ్ చేయడానికి మనకు క్లాంప్స్ ఇచ్చారు. సో ఈ ఎల్లో వైర్ చూసుకున్నట్టయితే ఇది మనకు డైరెక్ట్ బ్యాటరీ కనెక్షన్ ఇస్తామండి. సో వాళ్ళే ఫ్యూజ్ కూడా ప్రొవైడ్ చేస్తారు, 20 amps ఫ్యూజ్ అనుకుంటా. సో ఇది మనం డైరెక్ట్గా బ్యాటరీకి అయితే కనెక్ట్ చేస్తాం. ఈ వైర్ బ్యాటరీ నుండి మనం వెనకాల డిక్కీలో సబ్వూఫర్ వరకు అయితే దీన్ని కనెక్ట్ చేసుకోవాలి. ఒకవేళ మీకు ఈ వైర్ లెంత్ కానీ సరిపోకపోతే మీరు దీన్ని మార్కెట్లో సేమ్ గేట్స్తో ఉన్న వైర్ని అయితే తీసుకోవచ్చు అనమాట. సబ్వూఫర్స్ మౌంట్ చేయడానికి మనకు క్లాంప్స్ అయితే ఇచ్చారు, అదేవిధంగా స్క్రూస్ కూడా ఉన్నాయి. నెక్స్ట్ చూసుకుంటే ఇదే అండి మెయిన్. సో ఈ మెయిన్ ఇది ఒకటే మనకు వైరింగ్ తెలిసినట్టయితే మొత్తం ఈజీ అండి. సో ఇదైతే మనం సబ్వూఫర్కి అయితే కనెక్ట్ చేస్తాము ఇన్బిల్ట్ యాంప్లిఫైయర్కి. అండ్ ఈ రెండు చూసుకుంటే మనకు స్పీకర్ లైన్స్ అండి, స్పీకర్కి వెళ్తుంది. మనం RCA కేబుల్స్ అయితే తీసుకోవాలన్నమాట. సో RCA కేబుల్స్ తీసుకొని మనం డైరెక్ట్గా స్పీకర్స్కి అయితే దీన్ని కనెక్ట్ చేసుకోవాలి. అండ్ ఈ బ్లూ వైర్ చూసుకున్నట్టయితే మనం రిమోట్ వైర్ అంటారండి. రిమోట్ వైర్ అంటే మీరు రిమోట్ వైర్ అనుకోకండి, జస్ట్ పేరు మాత్రం రిమోట్ వైర్. ఇది రిమోట్ వైర్ ఏం చేస్తుందంటే మనకు కార్ ఆన్ చేసినప్పుడు మనకు సబ్వూఫర్ ఆన్ అయ్యేలాగా చూసుకుంటుందండి ఈ రిమోట్ వైర్. మనం కార్ ఆపేస్తే ఆటోమేటిక్ సబ్వూఫర్ కూడా అయిపోతుంది అనమాట. సో ఇది ఈ రిమోట్ వైర్ ఒక యూస్. ఈ బ్లాక్ వైర్ చూసుకుంటే గ్రౌండ్ అండి. సో అర్థమైంది కదా, ఈ 4 అండి. సో చూసారు కదండి, ఇదే సబ్వూఫర్ అనమాట. అండ్ ఇక్కడ నేను జస్ట్ ఆ ఇమేజ్లో చూసి మెటల్ అనుకున్నాను మొత్తం, కానీ మెటల్ కాదండి. జస్ట్ ఇక్కడ ఉన్నాయి కదా ప్లేటింగ్స్, ఇది మాత్రం మెటల్, మిగతా అంతా ప్లాస్టిక్కే అనమాట. ఊరికి అక్కడక్కడ మెటల్ ఇచ్చిన్నారు, మిగతా అంతా ప్లాస్టిక్కే. సో ఇదే యాంప్లిఫైయర్ అండి. ఇక్కడ మనకు 3 కంట్రోల్స్ ఉన్నాయి. ఒకటి వచ్చి గెయిన్ కోసం ఇచ్చినారు, ఇంకోటి ఫ్రీక్వెన్సీ, ఇంకోటి బాస్ బూస్ట్ లెవెల్ అండి. సో ఈ 3 కరెక్ట్గా అడ్జస్ట్ చేసుకున్నట్టయితే మనకు పవర్ కరెక్ట్గా వస్తుంది. సో ఈ అడ్జస్ట్మెంట్ అనేది చాలా ఇంపార్టెంట్ అనమాట. నెక్స్ట్ వచ్చేసి ఇన్స్టాలేషన్కి వెళ్ళిపోదామండి. ఇన్స్టాలేషన్ కూడా ఈ వీడియోలో కంటిన్యూ చేస్తాను, మళ్ళీ దానికోసం ఎందుకు సపరేట్ వీడియో చేయడం. సో నెక్స్ట్ ఇన్స్టాలేషన్కి వెళ్ళిపోదామండి. ముందుగా మనం ఇన్స్టాలేషన్లోకి వెళ్ళే ముందు మనకు ముఖ్యంగా 2 థింగ్స్ అయితే కావాలి. అది మనకు ఆ సబ్వూఫర్తో అయితే ప్రొవైడ్ చేయరు. ఒకటి వచ్చి RCA కేబుల్ అండ్ ఇంకోటి వచ్చి హైలో కన్వర్టర్ అనమాట. సో ఈ రెండు మనకు మెయిన్గా ఉండాలన్నమాట. మీకు హైలో కన్వర్టర్ లేకపోయినా పర్లేదు, కొన్ని మ్యూజిక్ సిస్టమ్స్లో వచ్చి సబ్వూఫర్ కూడా జాక్స్ ఉంటాయి. లేని వాటికి తప్పనిసరిగా మనకు హైలో కన్వర్టర్ అయితే ఉండాలి. ఈ హైలో కన్వర్టర్ ఏం చేస్తుందంటే మనకు ఎలాగో మనకు మ్యూజిక్ సిస్టంలో అడాప్టర్స్ ఉండవు కాబట్టి మనం ఈ హైలో సిస్టమ్ ద్వారా మ్యూజిక్ సిస్టమ్కి అయితే కనెక్ట్ చేసుకుంటాము. సో ఈ రెండు అరౌండ్ 500 అయితే అవ్వచ్చు రెండు కలిపి. సో ఆ లింక్స్ కూడా అమెజాన్లో అయితే ఉంటాయి, కింద డిస్క్రిప్షన్లో అయితే ప్రొవైడ్ చేస్తాను. సో ఇంకా ఇన్స్టాలేషన్కి వెళ్ళిపోదాం. ఇన్స్టాలేషన్కి వెళ్ళే ముందు మెయిన్గా మనం బ్యాటరీ ఒక నెగిటివ్ టెర్మినల్ అయితే డిస్కనెక్ట్ చేసి పెట్టుకోవాలండి. బ్యాటరీ డిస్కనెక్ట్ చేయకపోతే మీకు షార్ట్ సర్క్యూట్ అయ్యే ఛాన్సెస్ ఉన్నాయండి. సో సేఫ్టీ పర్పస్ కోసం ముందుగానే బ్యాటరీ డిస్కనెక్ట్ చేసుకుందాము. ఇంకా బూట్లో మీకు సబ్వూఫర్ ఎక్కడ ప్లేస్ చేసుకోవాలో ప్లేస్ చూసుకోండి. సో వన్స్ మీరు ప్లేస్ చూసుకున్న తర్వాత మనము వైరింగ్ అయితే తీసుకుందామండి. సో ఆ వైరింగ్ ముందుగానే మీరు సెట్ చేయకముందే ఫస్ట్ లెంత్ సరిపోతుందో చూసుకోండి. ఒక లెంత్ సరిపోకపోతే మనం ఎక్స్ట్రా వైర్స్ తీసుకురావాల్సి వస్తుంది కదా. వైరింగ్ చేయడానికి సీట్స్ కొంచెం తీయేస్తే మనకు కొంచెం ఈజీగా ఉంటుంది వైరింగ్ చేయడానికి. సో ముందుగా సీట్స్ అయితే రిమూవ్ చేస్తున్నాను. సో ఒక్కొక్క కార్కి ఒక్కొక్కలాగా ఉంటుంది సీట్ రిమూవ్ చేయడం. కొన్ని కార్లకి ఇలా ఈజీగా ఉంటుంది, కొన్ని కార్స్కి అయితే కాంప్లికేటెడ్గా ఉంటుంది. సో జాగ్రత్తగా చూసి సీట్స్ని అయితే రిమూవ్ చేయండి. ఇది చూసుకుంటే సీట్ అయితే ఈజీగానే వచ్చేస్తుంది. ఇప్పుడు మనము ఆ వైరింగ్ చేయడానికి మనకైతే ఈజీగా ఉంటుంది అన్నమాట. ఇప్పుడు వైరింగ్ మనకు ముందు వరకు సరిపోతుందో లేదో మెజర్ చేసుకుందామండి. ఒకవేళ సరిపోకపోతే మనం సేమ్ గేజ్లో ఉన్న వైర్ మార్కెట్లోకి వెళ్ళి ఇంకోటి తెచ్చుకోవాలన్నమాట. సో ఇప్పుడు సింపుల్గా మనకు వాళ్ళు ఇచ్చిన ఆ వైరింగ్ హార్నెస్ని అక్కడ కనెక్ట్ చేసి ఇప్పుడున్న వైర్స్ అన్ని ముందుకు తీసుకెళ్దాము. సో మనకు సరిపోతుందో లేదో తెలుస్తుంది కదా. ఇప్పుడు ఎల్లో వైర్ పవర్ కేబుల్ అయితే మనకు బ్యాటరీ వరకు సరిపోతుందో లేదో చూద్దాము.
పవర్ కేబుల్ చూసుకుంటే మనకు బ్యాటరీ వరకు అయితే సరిపోయింది. సో ఇప్పుడు శాంపుల్ కోసం నేను సైడ్లో నుంచి తీసుకున్నాను. మీకు ఒకవేళ ఫెండర్లో ఎక్కడైనా గ్యాప్స్ ఉంటే మీరు ఫెండర్లో నుంచి తీసుకోవచ్చు, లేకపోతే మనకు ఇంకో ప్లేస్ అయితే ఉంటుంది, అక్కడ నుంచి కూడా మీరు అయితే ఆ కేబుల్ని అయితే తీసుకోవచ్చు. అది ఎలా తీసుకోవాలో చూపిస్తాను. సో ఇప్పుడు అదేవిధంగా మనకు ఆ బ్లూ వైర్, రిమోట్ వైర్ మనకు మ్యూజిక్ సిస్టమ్ వరకు సరిపోతుందో లేదో చూద్దామండి. సో పవర్ కేబుల్ అయితే మనకు పర్ఫెక్ట్గా అయితే సరిపోయిందండి. ఇప్పుడు మనం రిమోట్ వైర్ బ్లూ వైర్ని అయితే చూద్దాం. అది మనకు మ్యూజిక్ సిస్టమ్ వరకు అయితే రావాలి. మనం గ్రౌండ్ వైర్ని ఎక్కడైనా కనెక్ట్ చేసుకోవచ్చు అండి. సో ఒక మంచి మెటల్ పాయింట్లో అయితే గ్రౌండ్ వైర్ని కనెక్ట్ చేసుకోండి. సో మెటల్ బాడీకి అయితే కనెక్ట్ అయి ఉండాలండి గ్రౌండ్ పాయింట్. ఇంకా మనకు ఆర్సీఐ కేబుల్ తెలిసిందే కదా, ఆర్సీఐ కేబుల్ లెంత్ ఫుల్గా ఉంటుంది కాబట్టి అది ఈజీగా అయితే మనకు సరిపోతుంది. అది కూడా చూపిస్తానండి ఏ విధంగా వైరింగ్ చేసుకోవాలో. రిమోట్ బ్లూ వైర్ కరెక్ట్గా మ్యూజిక్ సిస్టమ్ వరకు అయితే సరిపోతుంది. సో ఇప్పుడు ఒకసారి మనం వైరింగ్ చూసి ఏ విధంగా చేయాలో ఇన్స్టాలేషన్కి వెళ్ళిపోదామండి. ఇప్పుడు సబ్వూఫర్ ఒక వైరింగ్ చూసుకున్నట్టయితే మీకు ఆల్రెడీ చూపించాను కదా, ఎల్లో వైర్ వచ్చి మనకు బ్యాటరీకి వెళ్తుందండి డైరెక్ట్గా. సో అక్కడ మన ఇమేజ్లో ఎల్లో వైర్ ఉంది కదా, సో డైరెక్ట్ బ్యాటరీ అనమాట. ఇంకా బ్లూ వైర్ వచ్చి మనకు రిమోట్ వైర్ అండి. సో ఆ రిమోట్ వైర్ ఏం చేస్తుందంటే మనకు మన మ్యూజిక్ సిస్టమ్ ఆన్ అయినప్పుడు మనకు సబ్వూఫర్ పవర్ వచ్చేలా చూసుకుంటుంది, ఎందుకంటే ఎప్పుడు ఆన్లో ఉండకుండా అయితే అది చూసుకుంటుంది. నెక్స్ట్ చూసుకున్నట్టయితే గ్రౌండ్ వైర్ అండి, బ్లాక్ వైర్. సో ఆ బ్లాక్ వైర్ మనం కార్ మెటల్ బాడీకి ఎక్కడైనా కనెక్ట్ చేసుకోవచ్చు అనమాట. సో అది ఇంకా నెక్స్ట్ వచ్చేసి ఆర్సీఐ కేబుల్స్ అండి. సో ఆర్సీఐ కేబుల్స్ చూసుకున్నట్టయితే మనకు ఈ బాక్స్ అయితే ప్రొవైడ్ చేసి సపరేట్గా అయితే మనం తీసుకోవాల్సి వస్తుంది. సో ఆర్సీఐ కేబుల్ని మన మ్యూజిక్ సిస్టంలో మనకు సబ్వూఫర్ అవుట్లెట్స్ ఇచ్చింటే డైరెక్ట్గా దానికైతే కనెక్ట్ చేసుకోవచ్చు. ఒకవేళ మన మ్యూజిక్ సిస్టంలో అవుట్లెట్ లేకపోయినట్టయితే మనం ఇక్కడ చూపించినట్టు ఒక ఇంపిడెన్స్ కన్వర్టర్ని అయితే తీసుకోవాలండి. సో ఇంపిడెన్స్ కన్వర్టర్ ఏం చేస్తుందంటే మన మ్యూజిక్ సిస్టంలో అవుట్లెట్స్ ఉండవు కాబట్టి మనం ఇంపిడెన్స్ కన్వర్టర్ ద్వారా మన స్పీకర్ లైన్స్కి అయితే కనెక్ట్ చేసుకుంటామండి. సో ఇక్కడ చూసుకున్నట్టయితే మనకు రెడ్ అండ్ వైట్ జాక్స్ ఉన్నాయి. సో అక్కడ వచ్చి మనము మన ఆర్సీఐ కేబుల్ని అయితే కనెక్ట్ చేసుకుందామండి. సో ఇంపిడెన్స్ కన్వర్టర్ నుండి 2 వైర్స్ అయితే వెళ్తాయండి. సో పాజిటివ్ నెగిటివ్. మనం ఈ పాజిటివ్ నెగిటివ్ని ఏం చేయాలంటే మన కార్లోని స్పీకర్ లైన్స్కి అయితే కనెక్ట్ చేసుకోవాలి. సో మీరు మోస్ట్లీ మన బ్యాక్ డోర్స్కి అయితే కనెక్ట్ చేసుకోండి. ఒకటి వచ్చి మనకు కార్లోని లెఫ్ట్ సైడ్ స్పీకర్కి వెళ్తుంది, ఇంకోటి రైట్ సైడ్ స్పీకర్కి అయితే వెళ్తుందండి. ఈ విధంగా మీరు కనెక్ట్ చేసుకోవచ్చు. సో ఈ విధంగా కనెక్ట్ చేసుకున్నట్టయితే మనకు దీంట్లో అండి అవుట్పుట్ సబ్వూఫర్కి అయితే వస్తుందన్నమాట. మన కార్లో మ్యూజిక్ సిస్టమ్ ఒక వైరింగ్ గురించి అయితే చూద్దాము. సో ఇది ఒక్కొక్క కార్లో ఒక్కొక్కలాగా ఉంటుందండి. ఒక మీద ఆఫ్టర్ మార్కెట్ మ్యూజిక్ సిస్టమ్ ఉన్నట్టయితే దాని మాన్యువల్లో మనకు వైరింగ్ అయితే ప్రొవైడ్ చేసి ఉంటారు. సో వైరింగ్ చూస్తే మీకు ఆటోమేటిక్గా తెలిసిపోతుందండి. ఇప్పుడు నా కార్లో ఉన్న ఒక మ్యూజిక్ సిస్టమ్ వైరింగ్ చూసుకున్నట్టయితే దీనికి ఒకే ఒక సబ్వూఫర్ అవుట్పుట్ అయితే ఇచ్చిన్నారు. సో కానీ మనకు 2 సబ్వూఫర్ అవుట్పుట్స్ అయితే కావాలి. సో దానివల్ల మనం ఏం చేద్దామంటే మనం చెప్పాను కదా ఇంపిడెన్స్ కన్వర్టర్ని, ఆ ఇంపిడెన్స్ కన్వర్టర్ని మన స్పీకర్ పాజిటివ్ నెగిటివ్కి అండ్ ఇంకో స్పీకర్ పాజిటివ్ నెగిటివ్కి అయితే కనెక్షన్ ఇచ్చుకోవాలి. అండ్ ఇంకో బ్లూ వైర్ చెప్పాను కదండి, ఆ బ్లూ వైర్ ఇక్కడ నేను ఇండికేట్ చేస్తున్నాను చూడండి, యాంప్లిఫైర్ రిమోట్ ట్రిగ్గర్ అని ఉంది కదా, అదే అండి అది. సో ఆ బ్లూ వైర్ని వచ్చి ఇక్కడ కనెక్ట్ చేసుకోవాలి. బ్లూ వైర్ మోస్ట్లీ బ్లూ ఉంటుంది, లేకపోతే వైట్ ఉంటుంది, లేకపోతే బ్లూ వైర్ ఉండి మధ్యలో వైట్ స్ట్రిప్స్ వచ్చి ఉంటుందండి. సో అన్ని కార్స్ సేమ్ ఇదే విధంగా ఉంటుంది. ఒకవేళ మీ మ్యూజిక్ సిస్టమ్ మాన్యువల్ ఉన్నట్టయితే దాన్ని రెఫర్ చేయండి. సో ఇంక ఇన్స్టాలేషన్కి వెళ్ళిపోదామండి. ఇప్పుడు మనం స్టీరియో సిస్టమ్ అయితే రిమూవ్ చేద్దామండి. సో రిమూవ్ చేస్తే జాగ్రత్తగా రిమూవ్ చేయండి. ఒకవేళ మీకు తెలియకపోతే మీ కార్కి సంబంధించిన మ్యూజిక్ సిస్టమ్ ఎలా రిమూవ్ చేయాలని చెప్పి యూట్యూబ్లో చాలా వీడియోస్ అయితే ఉంటాయి. సో దాన్ని ఒకసారి చూసి జాగ్రత్తగా మీరు దానికి ఏ విధంగా డ్యామేజ్ కాకుండా చూసి రిమూవ్ చేసుకోండి. సో రిమూవ్ చేసిన తర్వాత మనకు కేబుల్స్ కూడా ఉంటాయండి, కేబుల్స్ కూడా జాగ్రత్తగా రిమూవ్ చేసుకోండి. ఇక్కడ బ్లాక్ కేబుల్ చూసుకున్నట్టయితే రేడియో యాంటీనా కేబుల్ అండి. సో బ్లాక్ కేబుల్ని డిస్కనెక్ట్ చేసుకుందాము. ఇప్పుడు అదే పైన చూసుకున్నట్టయితే మనకు ఇక్కడ యూఎస్బీ ఉంది, ఇంకా బ్లూ కలర్ చూసుకున్నట్టయితే మైక్రోఫోన్ కేబుల్ అండి, ఇంకొక బ్లాక్ చూసుకుంటే సబ్వూఫర్. మనకు ఇక్కడ ఓన్లీ ఒక సబ్వూఫర్ అవుట్లెట్ ఉంది కాబట్టి మనము ఇంపిడెన్స్ కన్వర్టర్ యూస్ చేస్తున్నాము. ఇంక ఇక్కడ మనకు కొన్ని అవుట్లెట్స్ అయితే ఇచ్చిన్నారు కదండి. సో ఈ అవుట్లెట్స్ చూసుకుంటే మనం రేర్ సీట్లో స్క్రీన్ కనెక్ట్ చేసుకోవడానికి అండి. సో రేర్ సీట్లో వీడియో స్క్రీన్స్ కనెక్ట్ చేసుకోవడానికి అదైతే యూజ్ అవుతుందన్నమాట. సో ఇప్పుడు వైరింగ్ ఏ విధంగా ఉందో చూద్దాము. ఆల్రెడీ మీకు వైరింగ్ డయాగ్రామ్ అయితే చూపించాను కదా. సో ఈ వైరింగ్ డయాగ్రామ్లో మనం ఆ బ్లూ వైర్ని అయితే కనుక్కోవాలి, ఆ బ్లూ వైర్ ఎక్కడుందో. సో చాలా బ్లూ వైర్సే ఉన్నాయి. ఒక అడ్వాంటేజ్ ఏంటంటే మనకు ఆఫ్టర్ మార్కెట్లో ఈ విధంగా లేబులింగ్ చేసి ఉంటారండి. లేబులింగ్ వల్ల మనం చాలా ఈజీగా ఇది కనెక్ట్ చేసుకోవచ్చు అనమాట. మనకు సబ్వూఫర్ నుండి వచ్చిన బ్లూ వైర్ని అయితే రిమోట్ కంట్రోల్ వైర్కి అయితే కనెక్ట్ చేయాలండి. సో ఆ రిమోట్ కంట్రోల్ వైర్ ఎక్కడుందో చూద్దాము. సో ఏమవుతుందంటే మ్యూజిక్ సిస్టమ్ ఆన్ అయినప్పుడే దానికైతే పవర్ వెళ్తుందండి సబ్వూఫర్కి.
ఇప్పుడు ఈ రిమోట్ వైర్ ఎక్కడ ఉందంటే ఆల్రెడీ దీంట్లో లేబులింగ్ అయితే ఇచ్చిన్నారు. సో ఆ లేబుల్స్ చూసుకుంటే కూడా మనకి ఈజీగా తెలిసిపోతుంది. సో రిమోట్ వైర్ వచ్చి బ్లూ వైర్ కదండి. సో లేబులింగ్ అయితే ఉంది ఇందులోనే ప్రతి ఒక్క వైర్కి. సో చాలా ఈజీగానే ఫైండ్ చేయొచ్చు అనమాట. ఆఫ్టర్ మార్కెట్కి అయితే తప్పనిసరిగా ఇలాంటి లేబులింగ్స్ అయితే ఉంటాయండి వైరింగ్కి. ఇక్కడ చూసుకుంటే యాంప్లిఫైయర్ కనెక్షన్ సంథింగ్ ఉంది. సో ఇదే నాకు తెలిసి యాంప్లిఫైయర్ రిమోట్ వైర్ అండి. దీని కలర్ చూసుకుంటే బ్లూ ఉంది. బ్లూ అలాంగ్ విత్ మధ్యలో అయితే వైట్ స్ట్రిప్స్ ఉందండి. సో ఈ రెండింటిని జాయిన్ చేసి మనకు సబ్వూఫర్ వర్క్ అవుతుందో లేదో చూద్దాం కరెక్ట్గా. సో మనం ఈ బ్లూ వైర్ కనెక్ట్ చేసాము, అదేవిధంగా ఆ ఎల్లో వైర్ బ్యాటరీకి అయితే కనెక్ట్ చేసామండి. అండ్ బ్లాక్ వైర్ వచ్చి మనం గ్రౌండ్కి అయితే కనెక్ట్ చేసాము. మనం ఇప్పుడు నెక్స్ట్ కనెక్ట్ చేయాల్సి వచ్చి ఆర్సీఏ కేబుల్ అండి. సో ఆర్సీఏ కేబుల్ ఇంపిడెన్స్ కన్వర్టర్ కనెక్ట్ చేసి వర్క్ అవుతుందో లేదో టెస్ట్ చేసుకొని ఇంకా నెక్స్ట్ ఫిట్టింగ్ చేసేయడమే అండి. నేను ఈ రిమోట్ వైర్ని డైరెక్ట్గా సబ్వూఫర్ కనెక్ట్ చేయకుండా మిడిల్లో ఒక స్విచ్ అయితే యాడ్ చేస్తున్నానండి. ఎందుకంటే మనం ప్రతిసారి మనం మ్యూజిక్ సిస్టమ్ ఆన్ చేసిన ప్రతిసారి సబ్వూఫర్ అయితే ఆన్ అవుతుంది. సో ఫ్యామిలీతో వెళ్ళేటప్పుడు కొంతమందికి బాస్ అంటే ఇష్టం ఉండదు. సో నేను మధ్యలో స్విచ్ అయితే యాడ్ చేసుకుంటున్నాను, కావాల్సినప్పుడు ఆన్ చేసుకునేలాగా, వద్దనుకున్నప్పుడు ఆఫ్ చేసే విధంగా. సో ఈ స్విచ్ అయితే నేను మిడిల్ యాడ్ చేస్తున్నాను అండి. మీకు కావాలంటే మీరు స్విచ్ యాడ్ చేసుకోవచ్చు, లేకపోతే మీరు డైరెక్ట్గా సబ్వూఫర్కి అయితే కనెక్ట్ చేసుకోవచ్చు అండి. ఇప్పుడైతే టెస్ట్ చేసాను, సబ్వూఫర్ కరెక్ట్గానే పనిచేస్తుంది. సో ఇప్పుడు నెక్స్ట్ వైరింగ్ చేసుకోవడానికి మనం సైడ్ ట్రిమ్స్ని అయితే రిమూవ్ చేసుకుందామండి. సో మొత్తం ట్రిమ్స్ ప్యానల్స్ అయితే రిమూవ్ చేయాల్సి వస్తుంది వెనకాల నుండి ఫ్రంట్ వరకు. ఇప్పుడు ఈ వైరింగ్ని అయితే జాగ్రత్తగా ముందరకు తీసుకొచ్చుకుందామండి. సో ఫ్రంట్ వరకు అన్ని సైడ్ ట్రిమ్స్ అయితే రిమూవ్ చేయాల్సి వస్తుంది. సో సైడ్ ట్రిమ్స్ రిమూవ్ చేసి వైర్స్ అన్ని ముందు వరకు తీసుకొచ్చి ముందరైతే మనము కనెక్ట్ చేసుకుందామండి. ఈ కార్లో చూసుకుంటే ఆల్రెడీ ఇంతకుముందు యాంప్లిఫైయర్ యూస్ చేస్తున్నాను. సో ఆల్రెడీ ఆ ఇంపిడెన్స్ కన్వర్టర్ అయితే కనెక్ట్ చేస్తున్నాను అండి. సో మీకు ఆ ఇంపిడెన్స్ కన్వర్టర్ ఎలా కనెక్ట్ చేయాలో జస్ట్ రఫ్గా అయితే చూపిస్తాను. సో వీడియో లాస్ట్ వరకు చూడండి. ఇప్పుడు మనం ఆ ఎల్లో పవర్ కేబుల్ని బ్యాటరీ కనెక్ట్ చేయడానికి మనం సైడ్ ఫెండర్ లైనర్స్ నుంచి అయితే తీసుకెళ్ళొచ్చండి. లేకపోతే మనకు డాష్ బోర్డ్ వెనక ఒక చిన్న అవుట్లెట్ అయితే ఉంటుంది. సో దాని ద్వారా కూడా మనం బ్యాటరీ వరకు అయితే ఆ ఎల్లో కేబుల్ని అయితే తీసుకెళ్ళచ్చు. సో అది ఎక్కడుందో మీకు చూపిస్తాను చూడండి. సో ఈ విధంగా పైనుంచి మనం ఒక చిన్న అవుట్లెట్ అయితే కనిపిస్తుందండి. సో అక్కడైతే మీకు ఒక రబ్బర్ బుష్లా ఉంటుంది. ఆ రబ్బర్ బుష్కి ఒక చిన్న హోల్ చేసి ఆ హోల్లో నుంచి మీరు ఎల్లో పవర్ కేబుల్ని అయితే తీసుకొని రావాల్సి వస్తుంది. సో ఇది చూస్తున్నట్టయితే మనకు అక్కడ లోపల నుండి అయితే తీసుకొచ్చాను బయట వరకు. ఇప్పుడైతే మనం ఆ ఎల్లో కేబుల్ అయితే కనెక్ట్ చేసుకుందామండి. సో కనెక్ట్ చేసుకున్న తర్వాత ఇంకా మనకు ఓన్లీ బ్లూ వైర్ అయితే పెండింగ్ ఉంటుంది. అది కనెక్ట్ చేసినాక ఇంపిడెన్స్ కన్వర్టర్కి ఆర్సీఏ కేబుల్ కనెక్ట్ చేసుకుంటే వర్క్ అయిపోయినట్టే అండి. అప్పుడే చెప్పిన విధంగా బ్లూ వైర్ రిమోట్ వైర్ని అయితే మనం ఆ బ్లూ వైర్కి అయితే కనెక్ట్ చేసుకోవాలండి. సో నేను స్విచ్ మిడిల్ యాడ్ చేస్తున్నాను కాబట్టి నేను దాని స్విచ్కి అయితే కనెక్షన్ ఇస్తున్నాను. ఇక్కడ చూసినట్టయితే నేను స్విచ్ని అయితే సెట్ చేస్తానండి. సో మీకు కూడా ఒక స్విచ్ కావాలంటే కార్లో ఎక్కడైనా ఎక్స్ట్రా ప్లేస్ ఉన్నైతే మీరు కూడా స్విచ్ని సెట్ చేసుకోవచ్చు అండి. సో ఇక్కడ చూసుకున్నట్టయితే రిమోట్ కంట్రోల్ వైర్ని స్విచ్కి అయితే కనెక్షన్ ఇచ్చుకుంటున్నాను. ఇప్పుడు ఇంపిడెన్స్ కన్వర్టర్కి వైరింగ్ ఏ విధంగా చేసానో చూద్దామండి. సో ఇంపిడెన్స్ కన్వర్టర్ని మ్యూజిక్ సిస్టమ్కి అయితే కనెక్ట్ చేసుకోవాలని చెప్పాను కదా. సో అది ఇప్పుడు ఏ విధంగా చేశానో ఇక్కడైతే మీకు చూపిస్తాను. సో ఇక్కడ చూసుకున్నట్టయితే ఒక ఎండ్కి అయితే మనము సబ్వూఫర్ నుండి ఆర్సీఏ కేబుల్ తీసుకొచ్చి ఆ రెండు రెడ్ అండ్ వైట్ జాక్స్కి అయితే కనెక్ట్ చేశానండి. సో ఫ్రంట్ సైడ్లో చూసుకున్నట్టయితే ఈ ఇంపిడెన్స్ కన్వర్టర్ నుండి రెండు వైర్స్ అయితే వెళ్తుందని చెప్పాను కదండి, అప్పుడే పాజిటివ్ నెగిటివ్ అని. సో నేను ఈ స్పీకర్ వైర్స్కి అయితే కనెక్ట్ చేశానండి. మీకు వైరింగ్ డయాగ్రామ్లో చూపించాను కదా, స్పీకర్ పాజిటివ్ నెగిటివ్. సో మీరు ఆ వైర్స్కి అయితే ఈ ఇంపిడెన్స్ కన్వర్టర్ని అయితే కనెక్ట్ చేసుకోవాలండి. సో ఇలా కనెక్ట్ చేసుకున్నట్టయితే ఇంపిడెన్స్ కన్వర్టర్ యొక్క కనెక్షన్ అయిపోయినట్టే. ఇంకా ఆల్రెడీ చెప్పినట్టు ఎల్లో వైర్ చూసుకుంటే పవర్ కేబుల్కి అండి, ఇంకా బ్లూ వైర్ చూసుకున్నట్టయితే రిమోట్ కంట్రోల్ వైర్కి అండి. సో ఇప్పుడు మనం ఆర్సీఏ కేబుల్ కూడా చూపించేసాను, ఇంపిడెన్స్ కూడా చూపించేసాను. ఇంకొకటి వచ్చి మనకు ఉన్నది గ్రౌండ్ వైర్ ఒకటే అండి. సో గ్రౌండ్ వైర్ని అయితే నేను ఇక్కడైతే కనెక్ట్ చేశాను. సో మెటల్ బాడీకి అయితే కనెక్ట్ చేశానండి. మీకు ఇంకా వైరింగ్లో ఏమైనా డౌట్స్ ఉంటే కింద కామెంట్లో కామెంట్ చేయండి, తప్పకుండా ప్రతి ఒక్క కామెంట్కి అయితే నేను రిప్లై ఇస్తానండి. సో వైరింగ్ అయితే చాలా ఈజీ, ఈ విధంగా చాలా ఈజీగా అయితే చేసుకోవచ్చు అండి.
ఇప్పుడు మ్యూజిక్ సిస్టమ్ శాంపుల్ చూద్దాము. సో ప్రస్తుతానికైతే నేను కనెక్ట్ చేస్తాను. మనము ఈ మ్యూజిక్ సిస్టమ్ ఆన్ చేసిన వెంటనే మనకు సబ్ వూఫర్ కూడా ఆన్ అయిపోతుంది అనమాట. బట్ నేను వచ్చి ఎక్స్ట్రాగా ఒక స్విచ్ యాడ్ చేశాను ఇక్కడ. సో ఎందుకంటే నాకు కావాల్సినప్పుడు సబ్ వూఫర్ ఆన్ చేసుకునేలాగా అయితే నేను సెట్ చేశాను. ఎందుకంటే మన ఫ్యామిలీతో ట్రావెల్ చేస్తున్నప్పుడు మనకు అంటే వాళ్ళకు సబ్ వూఫర్ నచ్చకపోవచ్చు అంత సౌండ్. సో ఎప్పుడైతే కావాలో అప్పుడు మాత్రం ఆన్ చేసుకునే విధంగా స్విచ్ సెట్ చేసుకున్నాను. మామూలుగా అయితే ఇది ఆన్ అయిన వెంటనే మనకు సబ్ వూఫర్ కూడా ఆన్ అయిపోతుంది అనమాట. సో ఇప్పుడు మనం శాంపుల్ అయితే చూద్దాము. సౌండ్ చూసుకుంటే 20లో ఉంది. అదేవిధంగా ఇక్కడ బాస్ చూసుకుంటే నేను 0లోనే ఉంచాను. బాస్ చూసుకుంటే 0లోనే ఉంది. సో జస్ట్ ఇప్పుడు బేసిక్ లెవెల్లో దాని యొక్క పర్ఫార్మెన్స్ ఏ విధంగా ఉందో చూద్దాం మనం. మ్యూజిక్ శాంపుల్ వినే ముందు అందరూ తప్పనిసరిగా అయితే ఇయర్ ఫోన్స్ అయితే యూస్ చేయండి. సో మీకు అక్యురేట్గా దాని యొక్క బాస్ ఏ విధంగా ఉంటుందో తెలుస్తుంది. మీరు వీడియోలో బాస్ వినేటప్పుడు మీకు అది డిస్టార్షన్ లాగా అనిపించచ్చు. ఎందుకంటే మన ఫోన్ మైక్కి ఆ బాస్ పికప్ చేసుకునే అంత కెపాసిటీ అయితే లేదు. సో మీకు ఆ వీడియోలో చూడడానికి ఏమో అది జస్ట్ వైబ్రేషన్ లాగా లేకపోతే డిస్టార్షన్ లాగా అనిపిస్తుంది. కానీ మీరు రియాలిటీగా చూసినట్టయితే మనకు పర్ఫెక్ట్గా బాస్ అయితే ఉంది అందులో. సో మీరు ఎక్కడైనా శాంపుల్ చూడాలనుకుంటే ఎక్కడైనా మీరు కార్ అసెసరీ షాప్కి వెళ్ళి శాంపుల్ చూసాకే మీరు ఈ సబ్ వూఫర్ని అయితే తీసుకోండి. ఎందుకంటే మీకు సాటిస్ఫాక్షన్ ఉండాలి కదా. సో వీడియోలో అయితే మీకు డిస్టార్షన్లా ఉంటుంది, కానీ రియల్గా నేరుగా చూసేటప్పుడు మనకు బాగానే ఉందండి అది. సో ఇప్పుడు ఇంకా కొన్ని శాంపుల్స్ అయితే చూద్దాము. సబ్ వూఫర్ ఆన్లోనే ఉంది. సో ఇప్పుడు కొన్ని శాంపుల్స్ అయితే చూద్దామండి.
new album. Bring the heat, yeah, never bring the fight. I'ma link it, style wide. So much love this is fine. While I'm hard working, I am in the zone where you can't stop me. శాంపుల్స్ అయితే చూసారు కదండి. సో మీ ఒపీనియన్ అయితే కింద కామెంట్స్ అయితే కామెంట్ చేయండి. అదేవిధంగా డౌట్స్ ఉన్నా సరే కింద కామెంట్స్ అయితే కామెంట్ చేయండి ఫ్రెండ్స్. ఈ వీడియోగా నచ్చినట్టయితే తప్పకుండా లైక్ చేసి షేర్ చేసి సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్. సీ యూ ఇన్ నెక్స్ట్ వీడియో. బాయ్.